정원이랑 부부가 되면 넌 덫에 갇히게 되는 거야 점점 더 헤어날 수 없는 준비됐어? 너 자꾸 이러면 너만 힘들어져 난 당신 위에서 뭐든지 할 수 있어 근데 대체 난 언제까지 참아야 하는 거야 제발 나 좀 이렇게 더이상 해버려 두지마 알잖아 내 옆엔 결국 니가 있게 될 거라는 거 나 지속에 너무 그리웠어 나도 그래 잠시만 자리 좀 비켜주시겠어요? 예쁘다 예쁘다 우리 올케 왜 왜 이러시는 거예요 명섭씨하고 나하고 또다시 선 넘은 거 알면서 습관이라는 게 참 무서워 이젠 놀랍지가 않네 정원이랑 결혼하기로 했으니 정원이랑 결혼하기로 했으니 해야지 결혼 안 그래? 정원이랑 부부가 되면 넌 덫에 갇히게 되는 거야 정원이랑 점점 더 헤어날 수 없는 깊은 수렴이 빠져드는 거지 준비됐어? 준비됐어? 선택해 평생 니가 친 덫에 스스로 가져 정원이 와이프 역할하면서 스무출살 단지 아니면 니가 원하는 걸 가질 건지 가질 건지 진짜 예쁘다 닫았ο 결혼 시작 진짜라 눈 감소 눈 감소 감사합니다.